తులారాశి వారికి ఆదివారం యొక్క ఫలితాలు చెప్తున్నామండి. 25/12/2022 తులారాశి వారికి అన్ని రకాల మంచి విజయాలు కలిసి వచ్చిందండి. కష్టాలు కొద్దిగా తొలగిపోయే సమయం వచ్చేసింది. ఇంకా అన్ని రకాల ఆనందదాయకంగా ఉండొచ్చు. కానీ ఇతరుల వల్ల వీళ్ళకు ఇబ్బందులు కలుగుతూ ఉంటుంది. ఇతరులు అంటే ఎవరు? బంధుమిత్రులు, స్నేహితులు. వీళ్ళు చాలా జాగ్రత్తగా ఉండాలి. మనం అప్పు తీసుకున్న వాళ్ళకి నెమ్మదిగా బదులు చెప్పండి. ఎక్కువగా ఉగ్రంగా చెప్పారంటే వాళ్ళు మనల్ని ఇబ్బంది కలిగిస్తారు. ఆదివారం మీకు అనుకూలంగా ఉంది. చంద్రగ్రహాధిపతి బలంగా 3వ స్థానంలో ఉండడం వల్ల కుటుంబముతో ఆనందదాయకంగా అన్ని రకాలుగా మీరు సంతోషకరంగా ఉండేదానికి చూడండి. మీకు గురుగ్రహం 6వ స్థానంలో గురువు బాగుండడం వల్ల ఆరోగ్యపరమైన విషయాల్లో కూడా ఏమి పెద్ద తేడా ఏం కనిపించదు. అందువల్ల చాలా బాగుంటారు. అందువల్ల వివాహ స్థానానికి వచ్చేటప్పుడు భార్యతో ఆదివారం ఒక్కరోజు మాత్రం కొద్దిగా జాగ్రత్తగా మాట్లాడండి. లేకపోతే వాళ్ళు కుటుంబంలో భార్యాభర్తల మధ్య కొంచెం విభేదం రావడానికి అవకాశాలు ఉన్నాయి. అందువల్ల ఆదివారానికి సంబంధించిన విధి విధానాల ప్రకారం, అష్టవర్గుల ప్రకారము తులారాశి వారికి విజయాలు ఏదన్నా సెటిల్మెంట్ చేసుకోవాలంటే అగ్రిమెంట్లు వేయించుకోండి. వ్యాపారస్తులుగా ఉండేవారికి అన్ని రకాలుగా షాపులు ఓపెన్ చేయించుకోవచ్చు. అందరికీ కూడా ఈ తులారాశి వారికి ముందు ఇబ్బందుల నుంచి ఆదివారం దినం శని స్థిరస్థానంలో ఉండడం వల్ల మంచి ఫలితాన్ని ఎదురు చూడవచ్చు. కేతువు స్వాతి నక్షత్రంలో ఉండడం వల్ల ఆయన రాహు నక్షత్రంలో ఉండి రాహు 7వ స్థానం కేంద్ర స్థానంలో ఉండడం వల్ల తులారాశి వారికి అన్ని రకాల విజయం తథ్యం అవుతుంది. ఈ ఆదివారం వాళ్ళకు శుభోదయంగా ఉంది. వాళ్ళ బంధుమిత్రులతో ప్రశాంతంగా అన్ని రకాలుగా సంతోషకరంగా ఉండేదానికి ప్రయత్నించండి. శుభదాయకంగా ఉంది తులారాశి.